Om Namo Venkateswaya. Adhyatmika Viseshalaku Swagatam. Munduga Pradhanamsalu. Kodanda Ramudiki Sahasra Kalasabhishekam. Tirupatilo Ghananga Amavasya Utsavam. Kila Patlalo Mugisina Koneti Raini Pavitrotsavalu. Yaga Salalo Sastroktanga Maha Purnahuti. Udipi Sri Krishna Swamiki Koti Tulasi Dalarchana Tilakinchina Bhaktula Adhyatmika Bhakti Paravasyam Tirumalesuni Nitya Nivedanalalo Yenno Prasadalu Vishesha Samarpanaga Appalu Polilu Jilebilu Srivari Naivedyalapai Pratyeka Kadanam Tirupatiloni Jambavanta Pratistha Sri Kodanda Ramaswami Alayamlo Amavasya Sandarbhanga Sahasra Kalasabhisheka Mahotsavanni Ghananga Nirvahincharu Alayamloni Mahamantapamlo Sitarama Lakshmanulanu Kautuka Murtulanu Vishwaksenula Varini Vijayam Chesaru Anantaram Kalasa Sthapana Kalasa Pooja Punyahavachanam Agni Pratistha Taditara Vaidika Kratulanu Nirvahinchi Veda Mantrocharanala Naduma Sahasra Kalasalaloni Shuddha Jalalu Panchamrutalato Abhishekanni Nirvahincharu అనంతరం ఉత్సవ మూర్తులకు పలు రకాల పుష్పమాలలు తులసి మాలలతో అలంకరించి ధూపదీప నివేదనలు సమర్పించారు స్వామివారికి నక్షత్ర హారతి కుంభహారతి మహా మంగళ హారతులు సమర్పించారు భక్తులు ఈ సహస్ర కలశాభిషేక సేవలు పాల్గొని తరించారు Chittur Jilla Gangavaram Mandalam, Kila Patla Sri Koneti Raya Swamivari, Alaya Pavitrotsavalu, Ghananga Parisamaptamayayi, Moodu Rojula Patu Yaga Salalo, Palu Vaidika Kratulanu Nirvahinchi, Pavitralanu Samarpincharu, Chivari Rojuna Yaga Salalo, Pratyeka Pujalu Nirvahinchi, Maha Purnahuti Jariparu, Ee Karyakramallo Bhaktulu Visheshanga Palgunnaru. Karnataka Rashtram Udipi Sri Krishna Mathamlo Swamivariki Koti Tulasi Archana Ghananga Jarigindi, Ee Sandarbhanga Swamivarini Vedikapai Kolutirchi, Pratyeka Pujalu Nirvahincharu. Anantaram Palimaru Pitadipati, Sri Vidyadhisatheddha Swamivari Advaryamlo, Vishnu Sastranama Sahita Koti Tulasi Archananu, Atyanta Vaibhavanga Jariparu, Koti Tulasi Dalalato Swamivarini Archincharu. Karnulu Jillalo, Prasiddha Kshetranga Bhasilutunna, Mahanandi Sri Nandiswaralayamlo, Astalakshmi Yagam Ghananga Jarigindi, Amavasyanu Puraskarinchukoni Nirvahinchina, Astalakshmi Yagamlo, Bhaktulu Visheshanga Palgunnaru, Indulo Bhaganga, Ganapati Puja, Punyahavachanam. Yagasala Pravesam Taditara Karyakramalu Jariparu Anantaram Sakala Devata Swarupamaina Gomataku Pasupu Kunkumalato Pujalu Chesi Dana Samarpincharu Bhaktulu Govuku Pradakshinalu Chesi Asisulu Andukunnaru Anantaram Alayamloni Yagasalalo Homagundalanu Erpatu Chesi Agni Pratistha Ganapati Homam Navagraha Homam Rudra Homam Astalakshmula Mula Mantra Homalanu Nirvahinchi Purnahuti Samarpincharu Chitturu Jilla Bairedipalli Mandalam Murari Gramamlo Sri Vobuleswara Swamivari Kalyanotsavam నేత్రపరంగ జరిగింది మాసోత్సవాల్లో భాగంగా నిర్వహించిన కళ్యాణోత్సవం భక్తులకు పరవశాన్ని పంచిపెట్టింది సకల శోభితంగా అలంకరించిన శ్రీదేవి భూదేవి అమ్మవార్లను ఒక వేదికపై శ్రీ ఓవిలేశ్వర స్వామి వారిని పెదశేష వాహనంపై వెంచుపు చేశారు విశ్వక్సేన ఆరాధన పుణ్యాహ వాచనం కంకణ ధారణ యజ్ఞోపవీత ధారణ జీలకర్ర బెల్లం తదితర క్రతువులను ఆగమోక్తంగా పూర్తి చేశాక మేళతాళాలు మంగళ వాయిద్యాల నడుమ కళ్యాణోత్సవం తలంబ్రాల ఘట్టం మాలా పరివర్తనం తదితర ఘట్టాలను మనోహరంగా పూర్తి చేశారు భక్తులు కళ్యాణాన్ని గాంచి పరవశులయ్యారు అనంతపురం జిల్లా గార్లేదిన్న మండలం కోటంక గ్రామంలో శ్రీ అన్నపూర్ణ సమేత శివాలయం భక్తులతో కిటకిటలాడింది అమ్మవాస్యను పురస్కరించుకొని అన్నపూర్ణమ్మ సమేత 108 శివలింగాలను దర్శించుకునే భక్తులతో ఆలయం సందడిగా కనువిందు చేస్తుంది భక్తులు స్వయంగా అభిషేక ప్రియుడికి అభిషేకాలు జరుపుకున్నారు లింగాష్ట కాల సహితంగా పుష్పార్చన చేసి ఆధ్యాత్మిక ఆనందాన్ని పొందారు ధూపదీప నివేదనలు సమర్పించి అర్చకులు హారతులు ఇచ్చారు ఏ శుభకార్యంలో అయినా ప్రథమ పూజలు అందుకొని విఘ్నాలు తొలగించే గణనాథుని ఉత్సవాలకు తిరుపతి నగరం సిద్ధమైంది ఆధ్యాత్మిక రాజధాని తిరుపతిలోని బొమ్మల క్వార్టర్స్ పేరు వినగానే మనకు ముందుగా గుర్తుకు వచ్చేది వినాయకుని విగ్రహాల తయారీనే పట్టణాలు గ్రామాలలో కొలువు తీరి పూజలందుకునేందుకు కొత్త రూపును సంతరించుకున్న వినాయకుని ప్రతిమలు ఈ బొమ్మల క్వార్టర్స్ లో తయారవుతాయి
ఇప్పుడు గణనాథుని విగ్రహాల తయారీపై ప్రత్యేక కథనం మీకోసం. గణనాయకాయ గణదైవతాయ గణాధ్యక్షాయ ధీమహి, గుణశరీరాయ గుణమండితాయ గుణేశానాయ ధీమహి. తిరుపతి అర్బన్ మండలం శెట్టిపల్లి పంచాయతీ పరిధిలోని బొమ్మల క్వార్టర్స్లో వినాయక విగ్రహాల తయారీ కేంద్రాల వద్ద కొనుగోలు సందడి మొదలైంది. జిల్లాతో పాటు పలు రాష్ట్రాలకు సైతం వినాయకుని విగ్రహాలను వివిధ ఆకృతుల్లో రూపొందించి విక్రయించడంలో బొమ్మల క్వార్టర్స్ ప్రసిద్ధి చెందింది. గత 30 సంవత్సరాలుగా సుమారు 50 కుటుంబాలకు చెందిన కళాకారులు సంవత్సరం పొడవునా వినాయక విగ్రహాల తయారీలో నిమగ్నమై ఉంటారు. ఇక్కడ 1 అడుగు విగ్రహం నుంచి 16 అడుగుల ఎత్తుగల వినాయకుని విగ్రహాలను తయారు చేస్తూ ఉంటారు. ఈ విగ్రహాలు అందరినీ విశేషంగా ఆకట్టుకుంటున్నాయి. ముఖ్యంగా ఈ ఏడాది వివిధ రకాల ఆకృతుల్లో పలు రకాల రంగులతో నిర్మితమైన గణనాథుని విగ్రహాలే కాకుండా గరుత్మంతుడు, ఆంజనేయుణ్ణి వాహనంగా చేసుకుని కొలువైన గణనాథుని విగ్రహాలు చూడ ముచ్చటగా ఉన్నాయి. వినాయకునితో పాటు శివపార్వతులు, సుబ్రహ్మణ్య స్వామి వార్ల విగ్రహాలు ఆకట్టుకుంటున్నాయి. దీంతో వినాయకుని విగ్రహాల కోసం ఇప్పటికే వివిధ ప్రాంతాల నుంచి భక్తులు తరలివస్తున్నారు. దీంతో ఈ ప్రాంతం సందడిగా మారింది. పర్యావరణ హితాన్ని కాంక్షిస్తూ విగ్రహాల తయారీలో ప్లాస్టర్ ఆఫ్ ప్యారిస్ను వినియోగించకుండా కేవలం చాక్ పౌడర్, పేపర్, నీటి రంగుల్ని మాత్రమే ఉపయోగిస్తున్నట్లు కళాకారులు తెలిపారు. ఈ విగ్రహాలను నీటిలో నిమజ్జనం చేయడం వల్ల జలచరాలకు ఏమాత్రం ఇబ్బంది కలుగుదని, నీటిలో త్వరగా కలిసిపోతాయని తెలిపారు. తిరుమల శ్రీవారికి త్రికాల నివేదన సమర్పణ జరుగుతూ ఉంటుంది. ఈ నివేదనలలో ఎన్నో రకాలైన ప్రసాదాలను స్వామివారికి సమర్పిస్తూ ఉంటారు. ప్రతినిత్యం సమర్పించే ప్రసాదాలతో పాటుగా ఆయా వారాల్లో జరిగే విశేష ఆరాధనలకు అనుగుణంగా ప్రసాద నివేదన ఉంటుంది. ఆ ప్రసాదాల వివరాలను తెలుసుకుందాం. తరతరాల తిరుమల తనివారని మహిమల, తరతరాల తిరుమల తనివారని మహిమల, యుగ యుగాల జగ జగాల హృదయడోలల శ్రీ వెంకటేశ లీలల. తరతరాల తిరుమల తిరుమల శ్రీవారు ఉత్సవ ప్రియుడు, అలంకార ప్రియుడు, పుష్ప ప్రియుడు, సంకీర్తన ప్రియుడే కాదు, నైవేద్య ప్రియుడు కూడా. శ్రీవారికి ప్రీతికరమైన మహాప్రసాదం లడ్డూ మాత్రమే భక్తకోటికి సుపరిచితం. స్వామివారి నివేదనకు నాటి రోజుల్లో ఎందరో చక్రవర్తులు మణులు, మాన్యాలు సమర్పించారు. శ్రీవారి ఆలయం గోడల నిండా ఉన్న శాసనాలలో ఎక్కువ భాగం ఏ రాజు ఏ ప్రసాద వితరణకు ఎంత రొక్కం సమర్పించింది, ఎన్నెన్ని మాన్యాలు ఇచ్చిన వివరాలే అధికంగా ఉంటాయి. అంటే స్వామివారికి నైవేద్య సమర్పణకు ఎంతటి ఘనచరిత్ర ఉందో స్పష్టమవుతుంది. 1933లో తిరుమల తిరుపతి దేవస్థానాలు ఏర్పడిన తర్వాత కూడా స్వామివారికి నైవేద్య వితరణ ఎంతో నిష్ఠగా క్రమ పద్ధతిలో సాగుతోంది. ఇక ప్రతిరోజు స్వామివారికి త్రికాల నైవేద్యం ఉంటుంది. నైవేద్య సమర్పణ సమయాన్ని 1 గంట, 2 గంట, 3 గంటగా వ్యవహరిస్తారు. ఇందులో భాగంగా ఒక్క గురు శుక్రవారాలలో తప్ప మిగిలిన అన్ని రోజుల్లో నైవేద్య సమయాల్లో మార్పు ఉండదు. గురు శుక్రవారాల్లో కూడా 2 గంట సమయం మాత్రమే మారుతుంది. ఈ మేరకు ప్రతిరోజు స్వామివారి తొలి నివేదన 5:30 ప్రారంభమవుతుంది. 2 గంట 10:00, రాత్రి గంట 7:30 ఉంటుంది. గురువారం నాడు 2 గంట 7:30, శుక్రవారం నాడు 2 గంట 7:30 నుంచి 8 గంటల మధ్యన ప్రారంభమవుతుంది. అలాగే శ్రీవారికి సమర్పించే నివేదనలలో ప్రతిరోజు దాదాపు ఒకే విధమైన ప్రసాదాలు ఉన్నా ప్రతి నివేదనలోనూ వైవిధ్యం ఉండేలా చూస్తారు. స్వామివారికి ఆదివారం నుంచి శనివారం వరకు సమర్పించే నైవేద్యాలను ఒక్కసారి పరిశీలిస్తే, ఆదివారం ఉదయం
5:30 ప్రారంభమయ్యే మొదటి గంటలో సమర్పించే నైవేద్యంలో చక్కెర పొంగలి, కదంబం, పులిహోర, దద్యోజనం, మాత్ర ప్రసాదాలతో పాటు లడ్డూలు, వడలను నివేదిస్తారు. ఈ ప్రసాదాలను వేడి ఆంజనేయ స్వామివారితో పాటు ఆలయంలోని ఉపాలయాలకు పంపిస్తారు. ఇక ఉదయం 10:00 రెండో గంట నివేదనలో పెరుగన్నం, చక్కెర పొంగలి, పులిహోర, మిరియాల పొంగలి, సీర, శేఖరాబాద్ నైవేద్యంగా సమర్పిస్తారు. ఇక రాత్రి 7:30 జరిగే మూడో నివేదనలో కదంబం, మొలహోర, తోమాల దోశలు, లడ్డూలు, వడలతో పాటు ఆదివారం ప్రత్యేకంగా గరుడ ప్రసాదంగా ప్రసిద్ధి చెందిన ఆదివారం పిండిని శ్రీవారికి సమర్పిస్తారు. ప్రతిరోజు సమర్పించే నివేదనల్లో చక్కెర పొంగలి, పెరుగన్నం, మిరియాల పొంగలి, కదంబం, శేఖరాబాద్, మొలహార ఉంటాయి. వీటితో పాటుగా ఆయా వారాల్లో జరిగే ప్రత్యేక అర్చనలకు అనుగుణంగా ప్రసాదాల సంఖ్య పెరుగుతూ ఉంటుంది. ఈ మేరకు ఇక సోమవారం విశేష పూజ సందర్భంగా 51 పెద్ద దోశలు, 51 చిన్న దోశలు, 51 పెద్ద అప్పాలు, 102 చిన్న అప్పాలను నివేదిస్తారు. మంగళవారం నాటి నివేదనంలో ప్రత్యేకంగా చెప్పుకోదగింది మాత్ర ప్రసాదం. మిగిలిన ప్రసాదాలన్నీ నిత్యం సమర్పించేవే ఉంటాయి. బుధవారం నాటి ప్రసాదాల్లో ప్రత్యేకంగా పాయసం, పెసరపప్పును సమర్పిస్తారు. గురువారం నాటి ప్రసాదాల్లో ప్రతి నిత్యం సమర్పించే వాటితో పాటుగా తిరుప్పావడ సేవను పురస్కరించుకుని జిలేబీ, మురుకు, పాయసాలను నివేదిస్తారు. శ్రీవారి అభిషేక సేవ జరిగే శుక్రవారం నాడు స్వామివారికి ప్రత్యేకంగా పోళీలు సమర్పిస్తారు. అలాగే శనివారం నాటి నివేదనలో కదంబం, చక్కెర పొంగలి, పులిహోర, దద్యోజనం, మిరియాల పొంగలి, లడ్డూలు, వడలు, సీర, శేఖరాబాద్, కదంబం, మొలహార, లడ్డూలు, వడలు, తోమాల దోశలను శ్రీవారికి నివేదనగా సమర్పిస్తారు. ముల్లోకాలను ఏలే జగన్నాథుడు శ్రీ వెంకటేశ్వర స్వామికి నివేదించే పదార్థాలు షడ్రసోపేతం. ఆ స్వామికి సమర్పించే ప్రసాదాలను స్వీకరించే భాగ్యం దక్కడం మనందరికీ మహద్భాగ్యం. ఓం నమో వెంకటేశాయ. ఇప్పుడు ఒక చిన్న విరామం. శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ మానవ సేవే మాధవ సేవ అనే మహత్తర ఆశయంతో ప్రాణాంతక వ్యాధులతో కొట్టిమిట్టాడే నిరుపేదలైన రోగులకు ఉచిత వైద్య చికిత్సను అందించేందుకు శ్రీ వెంకటేశ్వర ప్రాణదాన ట్రస్ట్ను స్విమ్స్ ఆసుపత్రి ద్వారా నిరంతరాయంగా నడుపుతోంది తిరుమల తిరుపతి దేవస్థానం. ఈ బృహత్తర కార్యక్రమానికి మీరు చేయూతనివ్వండి. ఆ శ్రీనివాసుని కటాక్షాన్ని నిండుగా పొందండి. మరిన్ని వివరాలకు సంప్రదించవలసిన ఫోన్ నంబర్లు 0877-22-77-77, 0877-22-33-33, లేదా టిటిడి వెబ్సైట్ను చూడండి www.tirumala.org, లేదా www.ttdsevaonline.com. ఓం నమో వెంకటేశాయ. ఆధ్యాత్మిక విశేషాలకు తిరిగి స్వాగతం. భాగ్యనగరంలోని ఆలయాలు ఆధ్యాత్మిక శోభతో ప్రకాశించాయి. తిరునిలయంలో శ్రీవారి కళ్యాణం నేత్రపర్వంగా జరిగింది. అలాగే పలు ఆలయాల్లో ప్రత్యేక పూజలు నిర్వహించారు. ఇప్పుడు ఆ విశేషాలను మీరు వీక్షించండి. హైదరాబాద్ తిరునిలయంలో శ్రీవారి కళ్యాణం నేత్రపర్వంగా జరిగింది. శ్రీదేవి, భూదేవి సమేత శ్రీ వెంకటేశ్వర స్వామి వార్ల ఉత్సవమూర్తులను సర్వాలంకార శోభితంగా అలంకరించి కళ్యాణ వేదికపై కొలువుదీర్చారు. తరువాత వేద మంత్రోచ్చారణల నడుమ అర్చకులు స్వామి అమ్మవార్ల కళ్యాణ క్రతువుని శాస్త్రోక్తంగా నిర్వహించారు. భక్తులు కళ్యాణాన్ని తిలకించి భక్తితో ప్రణమిల్లారు. అలాగే లోయర్ ట్యాంక్ బండ్లోని శ్రీ మహాలక్ష్మి ఆలయంలో అమ్మవాస్యను పురస్కరించుకుని అమ్మవారికి అర్చనలు జరిగాయి. ఆలయ ప్రాంగణంలోని గోశాలలో గోపూజలను జరిపారు. భక్తులు అమ్మవారిని దర్శించుకున్న పిదప గోపూజల్లో పాల్గొని గోమాతకు నివేదనలు సమర్పించారు. ఇక జూబ్లీహిల్స్లోని పెద్దమ్మ దేవాలయం భక్తులతో శోభిల్లింది. అమ్మవాస్యను పురస్కరించుకుని అమ్మవారికి విశేష పూజలు చేశారు. భక్తులు అమ్మవారిని దర్శించుకుని తీర్థప్రసాదాలు స్వీకరించారు. అలాగే అమీర్పేటలోని శ్రీ కనకదుర్గమ్మ ఆలయంలో అమ్మవాస్యను పురస్కరించుకుని రాహుకేతు పూజలను ఘనంగా నిర్వహించారు. ఈ సందర్భంగా అమ్మవారికి కుంకుమార్చనలు జరిపి మంగళ హారతులు సమర్పించారు. భక్తులు రాహుకేతు పూజల్లో పాల్గొని నవధాన్యాలతో పూజలు జరిపారు. గుంటూరులోని వివిధ అమ్మవారి ఆలయాలు భక్త శోభితంగా కనువిందు చేశాయి. శ్రావణ మాసం సందర్భంగా సామూహిక వరలక్ష్మి వ్రతాలను జరుపుకున్నారు.
ఇందులో భాగంగా శ్రీ కన్యకాపరమేశ్వరి భక్త సమాజం ఆధ్వర్యంలో వరలక్ష్మి వ్రతాలు జరిగాయి. అమ్మవారిని చక్కగా అలంకరించి వేదికపై కొలువు తీర్చగా భక్తులు అమ్మవారి ముందు ప్రణమిల్లి అర్చకుల సూచనల మేరకు కుంకుమార్చనలు వరలక్ష్మి వ్రతాలను ఆచరించారు. తూర్పుగోదావరి జిల్లా చామవరం శివారులోని శ్రీ పాదాలమ్మ ఆలయంలో కుంకుమార్చనలు జరిగాయి. శ్రావణ మాసం ముగింపు సందర్భంగా అమ్మవారిని దర్శించుకోవడానికి భక్తులు అశేషంగా తరలివచ్చారు. మహిళలు అమ్మవారిని దర్శించుకుని కుంకుమార్చనలు జరుపుకుని చల్లని తల్లి ఆశీస్సులు అందుకున్నారు. అలాగే తూర్పుగోదావరి జిల్లా అనపర్తిలో కొలువైన రామాలయంలో శ్రీ అనంత పద్మనాభ స్వామి వారికి ప్రత్యేక పూజలు జరిగాయి. రామాలయంలో ఉపాలయంగా విలసిల్లుతున్న వెంకటేశ్వర స్వామి వారికి ప్రత్యేక పూజలు జరిగాయి. ఇందులో భాగంగా శేష పాన్పుపై స్వామివారు అనంత పద్మనాభ స్వామి అలంకారంలో భక్తులకు దర్శనమిచ్చారు. దక్షిణ కాశీగా విరాజిల్లుతున్న శ్రీకాళహస్తి దేవస్థానం భక్తులతో పోటెత్తింది. అమావాస్యను పురస్కరించుకుని ఆలయంలో రాహుకేతు పూజలను నిర్వహించారు. పెద్ద సంఖ్యలో భక్తులు రాహుకేతు పూజల్లో పాల్గొని స్వామి అమ్మవార్లను దర్శించుకున్నారు. కర్నూలు జిల్లా నంద్యాల పట్టణంలోని రామాలయంలో కొలువైన శ్రీ ఆంజనేయ స్వామివారికి పల్లకి సేవను ఘనంగా నిర్వహించారు. ముందుగా స్వామివారిని వివిధ రకాల పుష్పమాలలతో చక్కగా అలంకరించి కుంకుమార్చనలు జరిపారు. తర్వాత స్వామివారిని పల్లకీపై వేంచెపు చేసి భక్తుల దైవనామ స్మరణల నడుమ ఆలయంలో స్వామివారిని ఊరేగించారు. భక్తులు ఈ పల్లకీ సేవలో పాల్గొని తీర్థప్రసాదాలను స్వీకరించారు. అలాగే పట్టణంలోని శ్రీ నాగలింగేశ్వర స్వామి ఆలయం, రామాలయంలోని కాశీ విశ్వేశ్వర స్వామి ఆలయాలలో మాస శివరాత్రి సందర్భంగా స్వామివార్లకు పంచామృతాభిషేకాలు జరిపారు. తర్వాత వివిధ రకాల పుష్పమాలలతో స్వామివారిని అలంకరించి భక్తులకు దర్శన భాగ్యం కల్పించారు. ఇక శ్రీ కోదండరామస్వామి ఆలయంలో శ్రీ వెంకటేశ్వర స్వామివారికి భక్తులు ఊంజల్ సేవను నిర్వహించారు. నేత్ర పర్వంగా దర్శనమిచ్చిన స్వామివారిని భక్తులు దర్శించుకుని కర్పూర హారతులు సమర్పించారు. అనంతపురం జిల్లా సోమలదొడ్డి గ్రామంలోని ఇస్కాన్ మందిరం ఆధ్వర్యంలో జగన్నాథ రథయాత్రను కన్నుల పండుగ నిర్వహించారు. బలభద్ర సుభద్ర సమేత శ్రీ జగన్నాథుడి ఉత్సవమూర్తులను విశేషంగా అలంకరించి ప్రత్యేక రథంపై కొలువు తీర్చి మంగళహారతులు సమర్పించారు. అనంతరం భక్తుల దైవనామ స్మరణల నడుమ జగన్నాథ రథయాత్ర పురవీధుల గుండా సాగిందే. ఈ సందర్భంగా ఏర్పాటు చేసిన సాంస్కృతిక కార్యక్రమాలు భక్తులను విశేషంగా ఆకర్షించాయి. చిత్తూరు నగరం నీవానది సమీపంలో వెలసిన శ్రీ కామాక్షి సమేత శ్రీ అగస్తీశ్వర స్వామివారి ఆలయంలో ఉపాలయంగా బాసిల్లుతున్న శ్రీ కాలభైరవ స్వామివారి ఉత్సవాలను ఘనంగా నిర్వహిస్తున్నారు. ఈ సందర్భంగా స్వామివారికి ప్రత్యేక పూజలు జరిపారు. మంటపంలో మహాకాలభైరవ, స్వర్ణభైరవ, కురుభైరవ తదితర 64 మంది భైరవులను కలశాలలో ఆవాహన చేసి పూజలు జరిపారు. మహాగణపతి, కాలభైరవ, చండి, శివపార్వతుల హోమాలను నిర్వహించారు. తర్వాత మహాపూర్ణాహుతి జరిపి ప్రధాన దేవతలకు పంచహారతులు సమర్పించారు. నెల్లూరు జిల్లా గూడూరు పట్టణంలోని శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి దేవాలయంలో స్వామివారికి పల్లకీ సేవ ఘనంగా జరిగింది. శ్రీ పద్మావతి అలమేలు మంగమ్మ సమేత శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారిని విశేషంగా అలంకరించి పల్లకీపై కొలువు తీర్చారు. అనంతరం మేళతాళాలు, మంగళ వాయిద్యాల నడుమ ప్రాకారోత్సవాన్ని వేడుకగా నిర్వహించారు. తర్వాత స్వామివారికి శాస్త్ర దీపాలంకరణ సేవను జరిపారు. భక్తులు ఈ ఉత్సవంలో పాల్గొని స్వామివారిని సేవించి తరించారు. అలాగే జిల్లాలోని భోగోలు మండలం కొండ బిట్రగుంట గ్రామంలో వెలసిన శ్రీ ప్రసన్న వెంకటేశ్వర స్వామివారి దేవాలయంలో స్వామివారికి ఉంజల్ సేవను రమణీయంగా నిర్వహించారు. భక్తులు ఈ కార్యక్రమంలో పాల్గొని నేత్రపర్వంగా దర్శనమిచ్చిన స్వామివారిని కనులారా దర్శించుకున్నారు. కడప జిల్లా ఆధ్యాత్మిక శోభతో ప్రకాశించింది. జిల్లాలోని పలు ఆలయాలలో శ్రావణ మాస పూజలతో పాటు మాస శివరాత్రి పూజలను ఘనంగా నిర్వహించారు. ఇప్పుడు ఆ విశేషాలను మీరు వీక్షించండి. కడప నగరంలో వెలసిన శ్రీ అన్నపూర్ణ సమేత శ్రీ ప్రసన్న విశ్వేశ్వర స్వామి దేవస్థానంలో మాస శివరాత్రిని పురస్కరించుకుని ఏకాదశ రుద్రాభిషేకం ఘనంగా జరిగింది. ఇందులో భాగంగా పాలు, పెరుగు, తేనె, చక్కెర తదితర ద్రవ్యాలతో స్వామివారికి అభిషేకం జరిపారు. తరువాత స్వామివారిని భస్మ అలంకారం, నాగభైరవ అలంకారం, పుష్పాలంకారాలు జరిపి పిల్వార్చన నిర్వహించారు. భక్తులు ఈ కార్యక్రమాల్లో పాల్గొని స్వామివారిని సేవించారు. అలాగే కడప జిల్లా ప్రొద్దుటూరులో వెలసిన శ్రీ లలితాదేవి శ్రీ వెంకటేశ్వర స్వామి దేవాలయాల్లో శ్రీ వెంకటేశ్వర వ్రతం ఘనంగా జరిగింది. ఈ సందర్భంగా ఏర్పాటు చేసిన వేదికపై శ్రీదేవి, భూదేవి సమేత శ్రీవారిని కొలువుదీర్చి ప్రత్యేక పూజలు నిర్వహించారు. తరువాత అర్చకులు శ్రీ వెంకటేశ్వర వ్రతాన్ని జరిపారు. భక్తులు ఈ వ్రతాల్లో పాల్గొని శ్రద్ధాభక్తులతో వ్రతాన్ని ఆచరించారు. ఇక కడప నగరంలోని రామాంజనేయ స్వామి ఆలయంలో స్వామివారికి నూతన కవచ సమర్పణ జరిగింది. ఈ సందర్భంగా స్వామివారికి పలు వైదిక కార్యక్రమాలు నిర్వహించి హారతులు సమర్పించారు. తరువాత వెండి కవచాన్ని స్వామివారికి అలంకరించారు. భక్తులు స్వామివారిని దర్శించుకుని
హనుమాన్ చాలీసాను పారాయణం చేశారు. విశాఖపట్నం జిల్లాలోని ఆలయాలు భక్తులతో శోభిల్లాయి. శ్రావణ మాసం ముగియనుండటంతో భక్తులు ఆలయాలకు చేరుకుని ప్రత్యేక పూజలు నిర్వహించారు. ఇప్పుడు ఆ విశేషాల సమాహారం మీకోసం. విశాఖపట్నం జిల్లా అనకపల్లి నిదానందొడ్డి శ్రీ సంతోషిమాత అమ్మవారి ఆలయంలో శ్రావణ మాస పూజలు ఘనంగా జరిగాయి. ఈ సందర్భంగా అమ్మవారికి విశేష పూజలు నిర్వహించి సహస్రనామాలతో కుంకుమార్చనలు జరిపారు. భక్తులు అమ్మవారిని దర్శించుకుని నివేదనలు సమర్పించారు. అలాగే దేవుని గుమ్మంలో గల శ్రీ వెంకటేశ్వర స్వామి ఆలయంలో స్వామివారికి ఊంజల్ సేవను రమణీయంగా నిర్వహించారు. ప్రాతకాలమే స్వామివారికి పంచామృతాలతో అభిషేకాలు జరిపారు. సాయంత్రం స్వామి అమ్మవార్లను చక్కగా అలంకరించి ఊంజల్ సేవను నేత్ర పర్వంగా జరిపారు. నయన మనోహరంగా దర్శనమిచ్చిన స్వామి అమ్మవార్లను భక్తులు దర్శించుకుని భక్తి ప్రపత్రులతో ప్రణమిల్లారు. ఇక పెందుర్తి వినాయక యువ సమితి ఆధ్వర్యంలో వినాయక రాట మహోత్సవాన్ని వేడుకగా నిర్వహించారు. ముందుగా రాటకు పసుపు కుంకుమతో అలంకరించి గణపతి పూజ జరిపారు. తరువాత మేళతాళాలు మంగళ వాయిద్యాల నడుమ రాట మహోత్సవాన్ని సంప్రదాయబద్ధంగా జరిపారు. అలాగే వినాయక చవితి మహోత్సవాలను పురస్కరించుకుని పర్యావరణ పరిరక్షణలో భాగంగా మనం సమాజ సేవా సమితి ఆధ్వర్యంలో గణనాథుని మట్టి ప్రతిమలను పంపిణీ చేశారు. ఈ సందర్భంగా మట్టి విగ్రహాలను వినియోగించడం వల్ల పర్యావరణానికి జరిగే లాభాలను సేవా సమితి సభ్యులు భక్తులకు వివరించారు. ఆధ్యాత్మిక విశేషాలు ఇంతటితో సమాప్తం. మధ్యాహ్నం 1 గంటకు ప్రసారమయ్యే ఆధ్యాత్మిక విశేషాల్లో మళ్ళీ కలుద్దాం. ఓం నమో వెంకటేశాయ.